วิดีโอนี้เป็นเพียงแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันใดๆ การพนันมีความเสี่ยง 100 เปอร์เซ็นต์ โปรดใช้วิจารณญาณในการรับชม ขอบคุณครับ สวัสดีนะครับ สวัสดีพี่น้อง FC แฟนช่องน้องแสง Channel เนาะพี่น้องเนาะนะครับ มาเจอกันนะครับ สำหรับมื้อนี้ก็ได้นะครับ นำแนวทางมาฝากพี่ฝากน้องกันอีกครั้งหนึ่งเด้อพี่น้องเด้อนะครับ นำแนวทางมาฝากพี่ฝากน้องกันในช่วงแลงๆ นะครับ ของวันที่ 25 นะครับ วันที่ 25 นะเด้อพี่น้อง อีก 4-5 มื้อก็แม่นแล้วเด้อพี่น้องเนาะ สำหรับรัฐบาลเพิ่นก็สิประกาศนะครับ รางวัลที่ 1 ที่ 2 ที่ 3 ที่ 4 ที่ 5 สามตัว สองตัวนะครับ เอา ก็มื้อนี้ก็ได้แนวทางของอาจารย์กรกาฬสินธุ์มาฝากพี่ฝากน้องกันเด้อครับเด้อ สำหรับคลิปนี้นะครับ เดี๋ยวขอเบิ่งข้อมูลย้อนหลังกันพี่น้อง อยู่ไสบุล่ะ บ่ได้เตรียมไว้ คาซ่อมโทรศัพท์ คาซ่อมได้ไมค์อยู่ช่วงนี้นะครับ อาจารย์กรกาฬสินธุ์งวดก่อนนะครับ รู้สึกว่าจะหลุดนะครับ หลุดไปนิดนึงนะครับ เพราะว่าฟันบ่หลุดเด้พี่น้อง ฟัน 4 นะครับ ฟัน 4 เม็ดเดียวคือ 4 โอ้ยพี่น้องลืมนะครับ ขออนุญาตแป๊บนึงนะพี่น้องเด้อ ก่อนเข้าไปชมกันก็มาฟังคำเตือนก่อนเนาะครับเนาะ คำเตือน ทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด การพนันทุกชนิดล้วนมีความเสี่ยง 100 เปอร์เซ็นต์ ก่อนตัดสินใจโปรดใช้วิจารณญาณนะครับ อาจารย์แต่ละท่าน อาจารย์แต่ละสำนักล้วนแล้วแต่เป็นบุคคลธรรมดา คิดคำนวณตามสถิติที่น่าจะเป็นเท่านั้นเนาะพี่น้องเนาะ นี่ก็คือชุดงวดที่ผ่านมานะครับ เข้ามาแล้วก็อย่าลืมนะพี่น้องเด้อ กดไลค์ กดแชร์ กดติดตามให้นำแน่นะพี่น้องเนาะ นะครับ เป็นจั่งใดบุเป็นฟ้าวๆ ฟังๆ เป็นจั่งใดบุเป็นบ่คักบ่แน่นะครับ วันที่ 16 กันยายนที่ผ่านมานะครับ วิ่งรูด 4 ฟันฟรีที่ 4 ครับ นะ งวดนี้มาแล้วเด้พี่น้องนะครับ อาจารย์ชุดที่ 40 41 43 47 48 ความ 46 พี่น้องนะครับ อาจารย์กรกาฬสินธุ์เด้อพี่น้องเด้อ ครับ งวดที่ผ่านมานะครับ ก็ถือว่าผู้ใดรูด ผู้ใดวิ่ง ผู้ใดออกกำลังกาย หมานเด้พี่น้องนะครับ อาจารย์กรกาฬสินธุ์รูด 4 4 ก็มี 40 ฮอด 49 นี่ก็ถืกแท้ๆ นะพี่น้องเนาะ แต่เพิ่นตัดมาห้าชุด ก็ผิดไปแต้มหนึ่งนะ เพราะว่าผิดไปแต่ว่าคันเป็น 46 47 นี่ โอ้ย เต็มๆ เลยแหละพี่น้องเนาะ นะครับ นี่คือแนวทางงวดที่ผ่านมาเด้อพี่น้องเด้อ เอา จั่งใดก็อย่าลืมเด้อพี่น้อง เข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดติดตามนะครับ กดกระดิ่งเพื่อเป็นการแจ้งเตือนให้ด้วยนะครับ บรรยากาศไปหน้ามื้อเช้านี่ก็ค่อนข้างสิ นกเขาขัน อุ้ย พี่น้อง สนั่นปั่นเพื่อนอยู่นะครับ นาแอดมินเป็นนาที่ว่า นาโคกนาดอนนะแม่พี่น้อง นกหลายหลายพี่น้องครับ ว่าถ้าบ่สุกพอหมู่ ถ้าบ่ออกพอหมู่ก็คือเขาแทบสิบ่ได้เกี่ยวพุ้นล่ะนะครับ เอาก่อนหมู่เด้นะครับ เอา กะช่วงนี้ก็ถือว่าปลายฤดูฝนนะครับ ก็ระมัดระวังรักษาสุขภาพด้วยพี่น้องเด้อนะครับ ช่วงปลายฝนต้นหนาวนี่ก็สิทำให้อุณหภูมิในร่างกาย ทำให้ร่างกายเฮาบ่อยู่ดีมีแฮงได้นะครับ ขออนุญาตเขียนแป๊บนึงนะพี่น้องเด้อ อาจารย์กรกาฬสินธุ์ให้มาแล้ว สำหรับงวดวันที่นะครับ วันที่ 1 ตุลาคม 2568 นะพี่น้อง 1/10/68 ฟัน ก็ห้าชุดคือเก่านะครับ ของอาจารย์กรกาฬสินธุ์ แต่ว่าสามตัวก็สองชุด แต่ว่าเพิ่นเน้นตัวใด เดี๋ยวจะค่อยมาเบิ่งนะพี่น้องเนาะ เดี๋ยวได้พี่น้องนะ สามตัว แอดฟังข่าวนะพี่น้องนะ ฟังข่าวทางชายแดนเฮาพี่น้อง ก็รู้สึกว่าสิคล้ายๆ กับระอุขึ้นมาอีกเทื่อหนึ่งเนาะ สิแม่นหรือบ่แม่นนะครับ ระอุหมายถึงว่าคือจั่งมันมีการอิหยังล่ะ ประชิดชายแดนกันเนาะพี่น้องเนาะ ก็จั่งใดก็เป็นกำลังใจให้พี่น้องทหารหาญเด้อพี่น้องเด้อ ทหาร ตำรวจนะครับ ตำรวจตระเวนชายแดน หรือว่าพี่น้องที่ทหารพราน ทหารอิหยังล่ะ ทหารเกณฑ์นะ หลายๆ นะ ผู้เพิ่นเป็นรั้วของชาติเนาะพี่น้องเนาะ ส่งกำลังใจเพิ่นก็แล้วกันนะครับ เรียบร้อยแล้วพี่น้องเนาะ วันที่ 1 เดือน 16 ตุลาคม 2568 นะครับ ฟันไปที่ 6 นะครับ เม็ดเดียวคือ 6 ด้วยพี่น้องเด้อ ฟัน 6 นะครับ ผู้ใดมักรูดมักวิ่งก็ 6 พี่น้อง จับชุดที่ 63 65 67 68 69 นะครับ สามตัวให้มาที่ 863 865 867 นะครับ อ่ะ พี่น้องแคปหน้าจอไว้ได้พี่น้องเด้อ ชื่นชอบกะจัด ขัดกะผ่านพี่น้อง แนวทางสำหรับอาจารย์กรกาฬสินธุ์นะครับ งวดวันที่ 1 ตุลาคม 2568 นะพี่น้องนะครับ 63 863 ด้วยพี่น้องนะ 1 865 2 แล้วก็ 867 3 แสดงว่าทั้งสามตัวนี่ครับ 65 63 67 นี่สิเน้นไปทางบนฟ้าหลายกว่านะพี่น้องเนาะ สำหรับ 68 กับ 69 มาทางลุ่มบ่แน่บ่ หรือจังได๋ อ่ะ พี่น้องนะครับ แคปหน้าจอไปนะพี่น้อง แล้วชื่นชอบแนวทางของอาจารย์กรกาฬสินธุ์ก็จัดนะพี่น้อง โดยเฉพาะวิ่งเฉพาะรูดนี่ โอ้ย พี่น้อง หลุดยาก ว่าซะต่อไป หลุดยาก ยากส่ำใด ยาก ยากอีหลีพุ้นล่ะนะครับ เฮิงๆ หลุดเทื่อหนึ่ง ถามว่าหลุดไหม ก็หลุด มีหลุดบ้างนะครับ แต่ว่าก็บ่บ่อยปานใดนะครับพี่น้อง พิจารณาเด้อพี่น้องเด้อ เป็นเพียงแนวทางนะครับ ย้ำว่าเป็นเพียงแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้นนะครับ ทุกสิ่งทุกอย่างล้วนเป็นการคิดคำนวณตามสถิติเด้อพี่น้องเด้อนะครับ ว่าเข้ากับความฝันหรือว่าเข้ากับความคิดหรือว่ามักว่าต่อไปนะครับ มักชอบตัวใดก็จัดตามนั้นนะพี่น้องเนาะ ตามใจพี่ใจน้องนะครับ ช่วงนี้ก็ยังอยู่ระหว่างค่อนข้างสิยังบ่ทันได้โค้งสุดท้ายนะครับ ก็ยังพอมีเวลาเลือกซื้อเลือกหาสลากกินแบ่งของทางรัฐบาลเพิ่นอยู่ ย้ำอีกทีหนึ่งนะครับ ทางช่องเฮาบ่ได้สนับสนุนสิ่งพนันนะครับ ผิดกฎหมายทุกชนิดเด้อพี่น้องเด้อ จังใดก็ใช้วิจารณญาณในการรับชมนะครับ เฮาให้สนับสนุนส่งเสริมสลากกินแบ่งของทางรัฐบาลเท่านั้นนะครับ ขออนุญาตลงไว้จักหน่อยหนึ่งนะครับพี่น้อง ลงไว้นิดหนึ่งนะ สำหรับข้อมูลแนวทางนะของอาจารย์กรกาฬสินธุ์ ให้เบิ่งโดนก็บ่ดีพี่น้อง อยากไปเบิ่งมื้อสรุปคักๆ จังอีกทีหนึ่งเนาะพี่น้องเนาะ ที่เบิ่งหลายๆ เบิ่งยาวๆ สำหรับชุดสรุปนะครับ ก็เข้ามาวันที่ 25 แล้วนะครับ อีกวันที่ 26 27 อีก 5 มื้อก็สิ้นเดือนแล้วพี่น้องเนาะ อีก 5 มื้อ เพราะว่าเดือนนี้มันมีแค่ 30 วันนะ กันยายนนะครับ มี 30 มื้อ แล้วก็สิอีก 5 มื้อ มื้อที่ 6 ก็สิแม่นแล้วนะพี่น้องเนาะ ก็ยังหลายอาจารย์อยู่นี่พี่น้องเนาะ ยังแอดยังบ่ทันได้มาลง เดี๋ยวค่อยลงไปนะครับ มื้อละอาจารย์ สองอาจารย์ แล้วแต่จังหวะ แล้วแต่โอกาส แล้วแต่เวลาเนาะนะครับ หากว่ามันจ่อ แอดก็เล่นลงเร่ง คันว่ามันยังเนิ่นๆ อยู่ แอดก็ค่อยลงค่อยเล่นมันต่อไป ค่อยเล่นค่อยกินนะครับ ไปเรื่อยๆ โดยเฉพาะทางช่องเฮานี่ อาจารย์ก็บ่ได้หลายปานใดนะพี่น้องเนาะ ลงไปที่ว่าแอดก็พยายามหาอาจารย์ที่เข้าดุเข้าบ่อย เข้าดุดุ บ่ดุเด้ครับ เข้าบ่อยๆ นะครับ มาให้พี่น้องเฮาได้พิจารณา เพราะว่าถ้า หนึ่ง อาจารย์ที่เข้าบ่อย สอง อาจารย์ที่ให้น้อยชุดนะครับ น้อยชุด แอดก็พยายามเอามาลง ถ้าหลายชุดนี่ โอ้ย บ่ไหวเด้พี่น้อง หาเทื่อก็ได้เนาะ มันหลายชุดหลายก็แบบ 25 ชุด 30 ชุดจังซี้ มันก็บ่ไหวเนาะพี่น้องเนาะ โดยเฉพาะหาเทื่อมันหลายชุดหลาย เฮาก็สิเอาตัวนั้นก็เสียดายตัวนี้ สิซื้อตัวนี้ก็เสียดายตัวนั้นจังซี้ ย้ำน้อยๆ ชุด ว่าคล้ายๆ กับว่าคันมันอันนั้นก็ คันมียิงนกก็ยิงใส่ตามันโลดนะพี่น้อง บักกระสุนนี่นะครับ บักกระสุนหมายถึงว่าลูกหนังสติ๊กนี่นะ ยิงใส่ตาเลย บ่ได้ยิงใส่ตัว ยิงใส่ตัวมันกว้างนะพี่น้องเนาะ มาเบิ่งรอบสุดท้ายนะครับ สำหรับท่านที่เข้ามาใหม่เด้อพี่น้องเด้อ ท่านที่เข้ามาใหม่ เพิ่งจะ เฮาก็เข้ามาพ้อแอดมินเลย พะนะว่า เข้ามาใหม่ก็ไปตามนี้นะพี่น้องเนาะ ครับ ตามนี้นะครับ เข้ามาใหม่เด้อพี่น้องเด้อ ลมพัดจักหน่อยหนึ่งนะครับ เพราะว่าถ้าบ่ลมก็มันก็ร้อนนะครับ อากาศช่วงนี้มันก็ร้อนๆ ร้อนๆ หนาวๆ ถามว่ายามนอนเปิดพัดลมบ่ เปิดพัดลมพี่น้องนะครับ บ่ได้มีห้องแอร์เด้บ้านแอดมินนะ เปิดพัดลมแต่ว่าห่มผ้านะครับ สำหรับงวดวันที่ 1 เดือน 10 นะครับ เดือนตุลาคม 2568 นะครับ ฟันไปที่ 6 นะครับ เม็ดเดียวคือ 6 เด้อพี่น้องเด้อ สามตัวให้ไว้ที่ 68 863 นะครับ 865 867 นะครับ ที่เฮ็ดดอกจันนะครับ เป็นสามตัวนะครับ สามตัว สำหรับสองตัวเน้นๆ ไปที่ 53 เอ้ย 63 65 67 นะครับ ตัวเน้นเพิ่นเด้อพี่น้องเด้อ 63 65 67 ชุดรอง 68 กับ 69 นะครับ พี่น้องชื่นชอบก็จัดได้พี่น้องเด้อ แนวทางของอาจารย์กรกาฬสินธุ์ งวดวันที่ 1 ตุลาคม 2568 นะครับ ย้ำอีกทีหนึ่งว่าเป็นเพียงการคิดคำนวณตามสถิติเท่านั้นนะครับ เพราะว่าอาจารย์แต่ละท่าน อาจารย์แต่ละสำนัก คิดคำนวณตามสถิติที่น่าจะเป็นเด้อพี่น้องเด้อนะครับ คิดคำนวณตามสถิติ คิดคำนวณตามสูตรนะครับ เป็นเลขสูตร เลขสูตร เลขความฝันแน่จังซี้เนาะพี่น้องเนาะ บางเทื่อบางทีเพิ่นก็ฝันเพิ่นคิวเพิ่นก็เอามาลงนะครับ ก็แอดก็เคยลงอยู่ แต่ว่าแอดไปเอาผู้ใดมาลงก็หลุดนะครับพี่น้อง เพิ่นว่าเดี๋ยวก่อนหน้าคันมันเข้าสิให้ลงดอกว่าซั่น หลุดก่อนจังซี้แหมพี่น้อง ก็บ่เป็นหยังพี่น้อง แล้วแอดอาจารย์ได้เห็นอาจารย์ใดดีๆ เด็ดๆ หรือว่าอาจารย์ใดเข้าดูเข้าบ่อย แอดก็สิพยายามเอามาให้เสนอให้พี่น้องได้พิจารณาเด้อพี่น้องเนาะ ได้ร่ำๆ รวยๆ ไปนำกันจังซี้นะ นะครับ สำหรับคลิปนี้ก็ขอขอบพระคุณอาจารย์กรกาฬสินธุ์นะครับ เจ้าของข้อมูลนะครับ เพิ่นแบ่งปันข้อมูลให้พี่น้องได้เบิ่งกันนะพี่น้องเนาะ ขอบคุณ FC แฟนช่องที่ติดตามตั้งแต่ต้นจนจบนะครับ สำหรับคลิปนี้ ไว้เพียงส่ำนี้ครับ ไว้พ้อกันคลิปหน้า คลิปนี้กล่าวคำว่าสวัสดีครับ สวัสดีครับ